साहिबा आए घर काहे ना, ऐसे तो सताए ना, देखूं तुझको चैन आता है। साहिबा नींदे वींदे आए ना, रातें काटी जाए ना, तेरा ही ख्याल दिन रहन आता है। साहिबा समंदर मेरी आंखों में रह गए, हम आते आते जाना तेरी यादों में रह गए। ये पल की गवाही है, हम रातों में रह गए, जो वादे किए सारे बस बातों में रह गए। बातों बातों में ही, ख्वाबों ख्वाबों में ही मेरे करीब है तू। तेरी तलब मुझको तेरी तलब जाना हो तू कभी रूबरू। शोर शराबा जो सीने में है मेरे कैसे बयां मैं करूं। हाल जो मेरा है मैं किसको बताऊं मेरे साहिबा दिल ना। গ্যাসটাকে এই সময় একটু বাড়িয়ে নেব। মাখানো হয়ে গেলে একটু মাখিয়ে নিচ্ছি। মাখিয়ে নিয়ে সামান্য জল দিয়ে ঢাকা দিয়ে দেবো, এটা সিদ্ধ হওয়ার জন্য। এবার জল দেবো। মাখানো হয়ে গেছে, এবার জল দিয়ে দেবো, জল দিয়ে ঢাকা দেবো। জল দিয়ে এই যে ঢাকা দিলাম, ঢাকা দিয়ে 10 মিনিট থাকবে। বন্ধুরা 10 মিনিট পরে ফিরে এসেছি। এবার দেখবো পেঁপেটা কতটা কি হয়েছে। দেখো জল রয়েছে এখনো, পেঁপেটা হয়ে গেছে, আর একটুখানি হবে, নাড়তে নাড়তে হয়ে যাবে, অসুবিধা নেই। পেঁপেটা খুব ভালো ছিল আমাদের। এই দেখো হয়ে গেছে। একটা পেঁপে একটুখানি বড় চলে গেছে, যার জন্য ওটাকে একটু পিস করে দিলাম। এবার এর মধ্যে একটু চিনি দেবো। দেখো বন্ধুরা তোমরা পরিমাণ মতো চিনি দেবে। এই যে চিনি দিলাম, আর একটু চিনি দেবো আমি।